어? 많은다. 물건만 부담을 안 하고 왜 땀만 이러면 돼. 이상하다. 그런 것 같다. 부끄러워. 장작구이 803. 네, 안녕하세요. 맛있게 먹을 거예요. 잠깐 써보세요. 오늘 어디 왔어요? 오늘 장작구이 80원점. 누가 샀다고? 누가? 내가 샀어요. 오, 감사해요. 잘 먹게요. 왜냐면은 이게 야, 교통사고 났을 때 이 사람이 아이고, 문병 갔다고? 아이고, 고마워요. 네. 좋은 친구. 네. 그러면은 고구 먹고 문들 있고 예선이 잘 된다 그래. 아, 얘 804 장작구 유명한데 손님 좀 오세요. 맛집입니다. 버글버글버글 가성비 좋고 여기 보통 한 와, 2, 3 진짜 놀래. 있는데 네. 그것만 품으러 가요. 네. 장소도 넓고 이래갖고 와. 좋아요. 이 방송하네. 와. 좋습니다. 야, 나 이런 넓은 데인 줄 몰랐네. 여기는 밥 먹고도 국수도 마음대로 먹고 오. 고구마 품으면 돼요. 오. 나 처음 보네요. 내가 왜 여기를 처음 오죠? 공짜예요. 고구마는 공짜인데 이렇게 싸서 기다리는 동안 이거를 많이 먹어야지 밥을 적게 먹으니까 내가 싸는 거니까 많이 드세요. 네. 감사해요. 고구마를 우리 한 3개는 꾹 먹고 기다리고 있다가 그냥 기다리면 심심한데 이렇게 꾹 먹고 있으면 재미도 있고 네. 돈에도 파시고 네. 어우, 좋네요. 분수도 있고. 야, 이거 너무 좋은데, 나 처음. 만 네. 여기다가 올려놓을게요. 네. 오. 와, 나. 밤에도 멋져요. 저 그늘 있죠. 네. 이거 진짜 좋네. 기다리시는 손님들 이성원님 방문을 해주세요. 이상원님 방. 와, 803. 어우, 민들레 옵시대요. 어우. 803 장작구이 가게요. 이 유명한 데를 내가 오늘 처음 오다니. 깜짝 놀라워라. 와우. 우와, 좋네요. 좋아. 어우, 민들레 옵시대. 엄청 나르네. 그네도 있고. 오. 장작구이 친구가 정신사진에서 왔는데 난 여기 이렇게 좋은 데 있는지 몰랐어. 짠닭고기. 나 처음 봤어 이거. 나는 왜 여기 이거를 쳐봤지? 세상에 고구마. 고구마. 이거는 뭐 있어요? 여기. 너무 좋습니다. 한 점만 익었다, 한 점만. 좀 더 연하게, 장작을, 여기서 장작을 굽고, 여기 저기 분수도 있고, 너무 좋아요. 기다리기가 안 지루해요. 아, 그래요? 나는 처음 왔는데.
좋은 곳입니다. 여기를 이제 또 알아놨습니다. 팔공산 장작구이 삼겹살이랑 보리구이를 그리고 국수도 무한장기. 아 좋아요. 전에도 있고 맛있습니다. 좋아서. 그러니까 사람들이 이리 많지. 나중에 먹는 것도 찍을 거 아니야. 안녕하세요. 이 달봉산 장작구이 왔어요. 내가 또 친구 때문에 기생양이 돼갖고 온 동네 막내 얼굴이 다 팔리게 생겼어요. 고구마는 여기서 이제 서비스로 나오는 건데 다른 사람들이 올려놓는 거 훔쳐 먹어도 됩니다. 대신에 내 건 내가 다시 올려놔야 되겠죠. 그래 아우 맛있어요. 고구마도. 여기는 달봉산 장작구이. 맛있어요. 이거 찾습니다. 여기가 어디냐? 팔공산 장작구이. 여름도 시원하고, 꽃가루도 막 날리고. 인물이 좋아야 되는데, 이거 친구가 다 고추가루 있어. 웃자면 좋겠습니까? 요렇게 또 이쁘고. 셀프 마늘하고 삼탕 더 가져가자. 내가 가져가. 이게 얼마? 네. 국수는 무한 리필 서비스입니다. 계속 드셔도 돼요. 국수 맛있겠지. 국수도 맛있겠어요. 아, 맛있는 국수. 이거는 무한 리필입니다. 맛있는 국수. 장작이 마음에 들어요. 바깥에 장작 굽는 냄새가 여기까지. 이거는 떡갈비네. 요거는 없는 메뉴인데 새로 생겼네요. 떡갈비. 요거 오리 반마리 삼겹살 요래 갖고 요거 3인분인데 세트 메뉴거든요. 여기 59,000원이에요. 대신에 국수는 무한리필. 요거 장작구이 아래는 고구마가 4개 은박지사가 들어가 있어요. 나중에 또 된장에 밥 먹으면 그건 또 하나에 또 1,000원. 잘 먹을게요. 네, 맛있게 드세요. 위에 끊어. 어디로?
아, 뜨거워라. 아이고, 뜨거워라. 아우, 다행이다, 다행이다. 아, 뜨거워라. 다시 할게요. 오리 맛이에요. 너무 꽁꽁 올라가서. 기다리시는 손님 중에 배예선님 두분 46번, 고예선님 두분 46번, 김선아님 두분 47번, 김선아님 두분 47번. 얼마나 사줄까? 이제 먹으라고. 예. 아, 맛있는 오리고기 집에 왔습니다. 너무 말랭이. 오리 맛있는 거.